ครับ ดินแดนล้านนาในโบราณนั้นนะครับ กว้างใหญ่ไพศาลนะครับ นับตั้งแต่สุโขทัยนะครับ ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนานะครับ เมืองจีนปู๊นนะครับ แถมยังมีแถมหลายเผ่าพันธุ์นะครับ ตี้มาอยู่ในอาศัยในแคว้นล้านนาแห่งนี้นะครับ อย่างเจ้นนะครับ ไตยวนนะครับ ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ หันก่อ มีตั้งสี่ห้าเผ่าพันธุ์นะครับ มันอู้ภาษาคล้ายๆ กั๋นนะครับ ก็สำเนียงมันใก้เคียงกั๋นนะครับ มันก็ฟังกั๋นฮู้เรื่องนะครับ ฟังกั๋นฮู้เรื่องนะครับ ภาษาเขียนนั้นได้ใจ๊ภาษาเขียนอักษรอักขระเดียวกั๋นนะครับ มันก็เลยอยู่ร่วมกั๋นในถิ่นแคว้นนี้นะครับ ก๋านเขียนแต่ละเผ่าพันธุ์นั้นมันก็อย่างว่านะครับ มันบางตั๋วบางกำมันก็ผิดกั๋นไปพ่องนะครับ มันนับมาเถิงเจ้นลูกเจ้นหลาน เจ้นเหลนเจ้นโหลนแล้วนะ มันถ่ายทอดกั๋นมาเป๋นเวลากั๋นหลายเจ้นแล้วนะครับ มันก็เลย มันก็ถ่ายทอดกั๋นมาอย่างอั้นนะครับ เผ่าพันธุ์ใดเผ่าพันธุ์ มันก็ถ่ายทอดมากั๋นอย่างอั้นนะครับ มาเถิงบัดปัจจุบันนี้มันรวมกั๋นเป๋นล้านนาใหญ่แล้วนะครับ มาเป๋นล้านนา ถือว่าเป๋นถิ่นแคว้นล้านนานะครับ มันก็เลยหันบางครั้งมันเขียนบ่เหมือนกั๋นนี่ เฮาก็ไปว่ากั๋นบ่ได้นะครับ เพราะว่ามันตี้มามันมาหลายตี้หลายสายนะครับ มันก็หยวนๆ กั๋นไปนะครับ อันกำตี้มันบ่เหมือน เฮาก็ศึกษากั๋นไปนะครับ วันนี้มาเถิงกำว่าตังหลายนะครับ กำว่าตังหลายนะครับ ตังหลายนะครับ ตังหลาย เฮามาสะกดเขียนเลยนะครับ วันนี้นะครับ หันก่อ ตังหลายนะครับ เฮาเขียนกั๋นเต็มๆ เลยนะครับ ตังนะครับ หันก่อ อันนี้ตังนะครับ ตังหลายนะครับ หลาย ตังหลายนะครับ หันก่อ เฮาสะกดเขียนอย่างเงี้ยนะฮะ ตังหลายนะฮะ อันเนี้ย นี่อ่านว่าตังหลายนะครับ อ่านว่าตังหลายนะครับ อันนี้หันก่อ ตังหลายนะครับ แต่เฮาไปพบในเอกสารโบราณต่างๆ แล้ว เปิ้นบ่เขียนกั๋นอย่างอี้นะครับ ตังหลายนะครับ เปิ้นบ่มีนะครับ เขียนอย่างอี้นะ บ่มีนะฮะ ยากพ่องนะตี้จะหาเจออย่างอี้ เขียนอย่างอี้นะครับ เปิ้นจะเขียนเป๋นกำตั๋วพิเศษกั๋นหมดครับ ตังหลายเนี่ย เปิ้นจะเอาผสมกั๋นนะ สองกำเนี่ยมาผสมกั๋นเลยนะครับ หันก่อ เปิ้นจะเอาผสมกั๋นอย่างอี้นะครับ ตังหลายนะครับ หันก่อ ตั๋วหะเนี่ยเปิ้นก็เอาออกไปนะครับ ตั๋วงะเปิ้นก็เอาออกไปนะครับ เปิ้นก็เขียนเอาตั๋วละมาเขียนอย่างอี้นะครับ หันก่อ เนี่ย เป๋นหางละนะครับ เป๋นหางละนะครับ ตังหลายนะครับ หันก่อ บ่ใจ้ว่าละน้อยนะครับ หันก่อ เป๋นหางละนะครับ หางละนะครับ หันก่อ ตังหลายนะครับ เนี่ย หันก่อ เปิ้นตัดตั๋วหะออกไป ตั๋วงะออกไปอะ เปิ้นก็เหลือเต้าอี้นะครับ หันก่อ อันนี้เป๋นกำพิเศษของเปิ้นนะครับ หันก่อ ในโบราณนะฮะ เจอกั๋นในโบราณนะครับ ตังหลายนะฮะ ตังหลายนะฮะ บางเตื้อนะครับ บางเตื้อเปิ้นก็เขียนเต้าอี้นะครับ เต้าอี้ก็มีนะครับ หันก่อ เขียนว่าอย่างอี้นะครับ หันก่อ อย่างเงี้ยนะ เปิ้นบ่ใส่ตั๋วเยียะแล้วนะครับ เปิ้นเขียนเต้าเอี้ยนะครับ เปิ้นเขียนเต้าเอี้ย เปิ้นก็ว่าตังหลายนะครับ เอากั๋นไปนะครับ ก็เจอมีเอกสารโบราณเปิ้นมีนะครับ หันก่อ ใหญ่ฮะ บางเผ่าพันธุ์นะครับ บางตี้นะ เปิ้น เอ๊ะ อย่างอี้มันบ่ค่อยถูกต้องแล้วก็ไปตัดหลวงอะออกไปแล้ว เปิ้นใส่ไม้กัง เป๋นไม้กังไหลไปเหียนะครับ หันก่อ อย่างเงี้ยนะครับ ไม้กังเนี่ย มันเป๋นตังนะครับ เนี่ย ตังนะครับ พอดีมันเป๋นผสมกั๋นตั๋วหลาย มันก็เลยเป๋นไม้กังไหลครับ เป๋นไม้กังไหลครับ เป๋นหางละนะครับ ตั๋วละน้อยเนี่ยบ่มีนะครับ มีเป๋นหางละนะครับ หันก่อ นะ อันเนี้ยเปิ้นเขียนเต้าอี้นะครับ เปิ้นก็ว่า ตังหลายนะครับ ตังหลายนะครับ หันก่อ บางตี้เปิ้นก็เขียนเต็มๆ หน้อยนะครับ เขียนเต็มๆ หน้อยนะครับ ก็คืออย่างเอี้ยนะครับ เอาหัว เป๋นไม้กังไหลนี่นะครับ ตั๋วละน้อย ละ หางละเนี่ยนะครับ หางละนะครับ อันนี้เปิ้นจะเต็มยศหน้อยนะ ก็คือตั๋วเนี้ยนะครับ เอาตั๋วเนี้ยมาใส่นะครับ หันก่อ หันก่อ อันนี้เต็มยศหน้อยนะครับ หันก่อ ตังหลายนะครับ หันก่อ หันก่อ มีเขียนได้สี่แบบนะครับ หันก่อ ตี้เจอในโบราณนะ มันมีอยู่สี่แบบนะครับ หันก่อ ตังหลายนะครับ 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 อ่านว่าตังหลายนะครับ หันก่อ อ่านว่าตังหลายนะครับ หันก่อ เฮาก็มามีหลักฐานอยู่นะครับ ว่าเปิ้นเขียนด้วยกั๋นสี่แบบอย่างอี้นะครับ เพราะฉะนั้น ก็ใผจะเขียนจะใดก็บ่เป๋นหยังครับ ก็เขียนได้ตังนั้นนะครับ ก็เขียนได้ตังนั้น ทีนี้เฮามาเถิงอู้กั๋น ก๋านตี้จะเอาไปถ่ายทอดหื้อคนอื่นได้ฮู้ได้หันได้ฟังตวยเนี่ย เฮาจะเขียนจะใดนะครับ ผมเองนี่ผมใจ๊ภาษาปริวรรตนะครับ หลักก๋านปริวรรตภาษาของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นบอกว่าก๋านปริวรรตภาษาธรรมล้านนานั้นน่ะ มันกระทำได้อยู่สามแบบหรือสามระดับนะครับ ก็คือแบบตี้นึ่งนั้นน่ะ เปิ้นจะเอาไปไว้ มันเขียนนะครับ บันทึกหลักศิลาจารึกนะครับ หรือเอกสารสำคัญสำคัญต่างๆ นะครับ เปิ้นจะเอามา เอาภาษาไทยมาเทียบนะ เอามาทุกไม้ ทุกอักษร ทุกเครื่องหมาย ทุกอะหยัง เปิ้นเอามาหมดนะครับ เปิ้นเอามาหมด บ่หื้อตกหล่นเลยนะครับ มา อันนี้เฮาบ่อู้แล้ว เฮาบ่ยุ่งแล้วนะครับ เฮามาอู้เถิงแบบตี้สองเลยนะครับ แบบตี้สองนั้นก็คือก๋านตี้ยืมเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักษรล้านนานะ ถูกแล้ว ถูก อักษรล้านนา แล้วประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ บางครั้งสระหรือไม้มันบ่ตัดบ่ตรงกั๋นนะครับ มันก็บูรณะกำศัพท์หื้อมันเป๋นหน้าต๋ามันเหมือนไทยๆ หน้อยนะครับ แต่เวลาอ่านนั้นท่านต้องนึกว่ากำเหล่านั้นเป๋นภาษาล้านนานะครับ ต้องหื้ออ่านเป๋นหลักก๋านภาษาล้านนาอ่านนะครับ สำหรับแบบตี้สามเนี่ย เดี๋ยวก็อู้กั๋น เอาแบบตี้สองก่อนนะครับ ตังหลายนะครับ ตั๋วนี้มันเป๋นกำพิเศษนะครับ ตังหลายนะครับ ตังหลายมันเป๋นกำพิเศษนะครับ เพราะฉะนั้นเวลาปริวรรตเฮาก็ปริวรรต คือบูรณะกำศัพท์เปิ้นเหีย เนี่ยก็คือตั๋วตะนะครับ ตั๋วตะก็คือตั๋วทอทหารนะครับ เฮาบูรณะกำศัพท์เปิ้นเหีย ตังนะครับ ทังนะครับ ทังเนี่ย อ่านว่าตังนะครับ อ่านว่าตังนะครับ ตังหลายนะครับ หลายนะครับ ก็บูรณะกำศัพท์เปิ้นหน้อยนะครับ ตังหลายนะครับ หันก่อ ตั๋วตี้สองนี่แล้วครับ ตั๋วตี้สองนี่ก็ ตังหลายนะครับ ก็มันเปิ้นเป๋นกำพิเศษมา มันก็อย่างเอี้ยนะครับ มันก็ต้องเขียนอย่างอี้นะครับ ตั๋วตี้สามนะครับ มันก็จะต้องเขียนเหมือนกั๋นนะครับ อย่างเงี้ยฮะ ตังหลายนะครับ ตังหลายนี่นะครับ นะ อันตี้สี่นี่ก็เหมือนกั๋นนะครับ หันก่อ เหมือนกั๋นหมดนะ เหมือนกั๋นหมดทุกกู้กำเลยนะครับ หันก่อ เสร็จแล้ว เสร็จแล้วไอ้แบบภาษาปริวรรตแบบตี้สามนะครับ ภาษาปริวรรตแบบตี้สามนั้นเปิ้นหลักก๋าน เปิ้นบอกว่าหื้อเอาภาษาไทยนะครับ ฟังเสียงภาษาล้านนาเปิ้นว่าอย่างใดนะครับ ก็เอาภาษาไทยเขียนไปจานั้นนะครับ หันก่อ ก็ต๋ามหลักก๋านอยู่อั้นนะ เปิ้นบ่ ภาษาไทยเปิ้นเขียนบ่ได้อยู่เสียงเดียวนะครับ ก็คือเสียงโทพิเศษ โทเมืองนะครับ อันนี้ วันนี้มีโทพิเศษแล้ว เฮามาอู้เลยนะครับ เฮาฟังเลยนะครับ ตังบนเปิ้นว่าตังหลายนะครับ ตังหลายนะครับ ตังหลายนะ เฮาบ่ผ่อแล้ว เฮาจะใจ๊ไอ้ เฮาบ่ผ่อแล้ว เฮาฟังตังบนเปิ้นว่า เฮาก็เอาภาษาไทยเขียนไปเลยนะ เปิ้นว่าตังนะครับ ตังนะครับ ตังก็อย่างเงี้ยนะครับ เนี่ย ตังนะครับ หันก่อ ตังนะครับ อันนี้ตังนะครับ หันก่อ อันบนนี่เปิ้นอ่านว่า ตังหลายนะ หันก่อ ตังหลายนะ บ่ใจ้ทังหลายนะครับ เปิ้นใจ๊ เปิ้น หน้าต๋ามันเป๋นไทยเหมือนกั๋นนะ เปิ้นนึกถึงว่าตั๋วนี้เป๋นตั๋วตะนะครับ ตังนะครับ ตั๋วตะ ตังหลายนะ หลายนี่มันถูกต้องละ หลายนะครับ หลายมันไทยก็อ่านอย่างเอี้ยนะครับ หันก่อ ตังหลายนะครับ แหม ตังลุ่มนี่มัน เฮาบ่ผ่อแล้ว ตังบนเปิ้นหาหลับต๋านะ ฟังเอานะครับ ฟังเอา เปิ้นว่าตังหลายนะครับ เนี่ย คนไทยเปิ้นก็เขียนอย่างเอี้ยนะครับ ตังหลายนะครับ ตังหลายนะครับ หันก่อ อันตี้ตั๋วตี้สองแล้วครับ ตั๋วตี้สอง ตังหลายเหมือนกั๋นนะ ได้ยินว่าตังหลาย ตังหลายนะครับ ตังหลาย ก็เขียนไปนะครับ สะกดเขียนไปฮะ ตังหลาย หันก่อ ตั๋วตี้สามนะ ตั๋วตี้สาม ตังหลาย ตังหลายกับตังหลาย อย่างมันก็ตังหลายนะ ตั๋วตี้สี่ก็เหมือนกั๋นนะครับ มันก็จะเขียนเหมือนกั๋นหมดนะครับ ตังหลาย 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 หันก่อ ตังหลายหมดนะ อันตี้แบบตี้สองนี่เปิ้นเขียนว่าทังหลายนะครับ ทังหลาย แต่ต้องอ่านว่าตังหลายนะครับ หันก่อ แบบตี้สองนี่เอาเขียนไว้หื้อ เพื่อภาษาล้านนาตังบนปุ้น เปิ้นบ่มีเนี่ย มันก็จะสามารถปริวรรตกลับไปเป๋นภาษาล้านนาได้นะครับ คนทั่วไปบ่สามารถเข้ามาอ่านได้นะครับ เพราะฉะนั้นมันจะผิดเพี้ยนสำเนียงนะครับ ก็ขอได้เข้าใจ๋ไว้ตวยนะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ ในกำว่าตังหลายนะครับ เนี่ย ตังหลายนะฮะ ตังหลาย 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 สี่แบบนะครับ ขอฝากปี้น้องไว้ตวยนะครับ